हरे कृष्ण माताजी। హరే కృష్ణ. భక్తులందరికీ స్వాగతం, సుస్వాగతం. అందరికీ ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనము ఆరవ అధ్యాయం చెప్పుకోబోతున్నాము. ఆరవ అధ్యాయము ధ్యాన యోగం. ఈరోజు నేను చెప్పుకోబోతున్నది అష్టాధ్యాయం ధ్యాన యోగం గురించి చెప్పుకోబోతున్నాం. ఇప్పుడు దీంట్లో ఫిఫ్త్ చాప్టర్లో లాస్ట్ శ్లోకాలు ఏం చెప్పారు? భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం నా త్వమాం శాంతి మృచ్చతి. సంపూర్ణమైన చైతన్యంలో ఉండి పూర్తిగా ఆ యజ్ఞాలు కానీ తపస్సులు కానీ ఏం చేసినా సరే అన్నిటికీ భోక్తగా అన్ని లోకాలకి కూడా ప్రభు ఎవరు? కృష్ణ భగవానుడు అని చెప్పినని ఎవరైతే గుర్తిస్తారో, సర్వ జీవుల శ్రేయోభిలాషిగా ఎవరైతే ఉంటారో భౌతిక దుఃఖాలు బాధల నుంచి వాళ్ళు శాంతిని పొందుతారు అని చెప్పినని భగవంతుడు చెప్పారు ఇక్కడ ఈ శ్లోకాలు. ఇప్పుడు షష్టాధ్యాయంలో ఏం చెప్తున్నారు? యోగివి కమ్ము యుద్ధము చేయము అని చెప్పి చెప్తున్నారు. యోగివిగా యుద్ధం చెయ్యి అంటే ఆరురిక్ష పరిపక్వ యోగి గురించి, నిష్కామ కర్మ యోగం గురించి, తర్వాత జ్ఞాన నిష్ఠ ఆత్మ సాక్షాత్కారం గురించి, మళ్ళనేమో పరమాత్మ సాక్షాత్కారం గురించి, అష్టాంగ యోగ పరిపూర్ణత. అష్టాంగ యోగం బాగానే ఉంటుంది, కాకపోతే అందులో సక్సెస్ చాలా కష్టము. అష్టాంగ యోగ పద్ధతి పురోగతి, అష్టాంగ యోగం ఆచరించటం కష్టము, మనస్సును నిగ్రహించటం ఎట్లాగో అని చెప్పినని అర్జునుడు ప్రశ్న వేస్తారు. దానికి భగవంతుడి సమాధానం చెప్తారు. తర్వాత నిష్కామ కర్మయోగం అందరికీ కూడా మంచిదే. అంటే అందరికీ అంటే అన్ని యోగాలు చేసే వాళ్ళకి కూడా నిష్కామ కర్మయోగం చేయాల్సిందే, అది చేస్తే మంచిది అని చెప్తున్నారు. భక్తి యోగం ఉత్తమమైనది. యోగ భ్రష్టుని గమ్యం ఏమిటి అని చెప్పినని అడుగుతారు అర్జునుడు. దాని గురించి కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం మనం. యోగ భ్రష్టుడి గమ్యం ఏంటి? స్వల్పకాల సాధనలు, దీర్ఘకాల సాధనలు, వాటి మూలంగా ఏం జరుగుతుంది, పునర్జన్మ లభిస్తుంది అనేది చెప్పుకుంటాం. అది కొంచెంగా సాధన చేస్తే కనుక దీర్ఘకాలం సాధన చేసినా, కొంచెం సాధన చేసినా వాళ్ళ సాధనను బట్టి శ్రీమంతుల కుటుంబంలో కానీ భక్తుల కుటుంబంలో కానీ వాళ్ళు జన్మని తీసుకుంటారు అని చెప్పినని మనం ఈ అధ్యాయంలో చెప్పుకుంటాం. ఇప్పుడు ఈ అధ్యాయంలో ఫస్ట్ శ్లోకాలు ఏం చెప్తున్నారు చూద్దాం. హరే కృష్ణ. జాయిన్ అవ్వలేదు ఇంకా, ఒక్కొక్కళ్ళు జాయిన్ అవుతున్నారు. హరే కృష్ణ.
ఆప్షన్ లేదు ఇక్కడ. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः సదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनीति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. ఇప్పుడు ఈ అధ్యాయంలో మనకి ఓం శ్రీ పరమాత్మనే నమః. షష్టమాధ్యాయ ఆత్మ సంయమ యోగం అన్నమాట, జ్ఞానయోగం. దీన్ని ధ్యాన యోగం అని కూడా అంటారు. ఈ అధ్యాయంలో ఏం చెప్తున్నారు భగవంతుడు? శ్రీ భగవాను వాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్నే న చాక్రియః. అనాశ్రిత కర్మఫలం, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు, సన్యాసాశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాడు. అది అతను చేయాల్సినటువంటి ఆ కర్మలు చేస్తూ కూడా ఆ కర్మల మీద ఆసక్తి లేకుండా పూర్తిగా భగవంతుడికి సమర్పించి ఫలాపేక్ష లేకుండా ఎవరైతే ఉంటారో వాళ్ళే యోగి అని చెప్తున్నాను ఇక్కడ భగవంతుడు చెప్తున్నారు. అంటే ఏంటంటే ఇప్పుడు సన్యాసి సన్యాసితే యోగిచ అంటే ఇక్కడ కర్మఫలాల ఆపేక్ష లేకుండా అంటే నిష్కామ కర్మయోగాన్ని ఆచరించమని చెబుతున్నారు. నిష్కామ కర్మయోగాన్ని ఆచరిస్తూ ఆ కర్మఫలాలు మొత్తం కూడా త్యజించేసేయాలి. ఫలితం ఆశించకుండా నిష్కామ కర్మయోగాన్ని ఆచరించడం ద్వారా వాళ్ళు ఇటు జ్ఞానయోగి అవుతారు, జ్ఞానంలో ప్రవేశిస్తే జ్ఞానయోగి అవుతారు. తర్వాత ఆ జ్ఞానాన్ని దృఢం చేసుకుని వాళ్ళు
బ్రహ్మప్రాప్తిని పొందుతారు. పరమాత్మ బ్రహ్మప్రాప్తిని పొందుతారు. ఇక్కడ అష్టాంగ యోగి కూడా, అష్టాంగ యోగి ఏంటి? అష్టాంగ యోగి సైతం ఆయన నిష్కామ కర్మ యోగాన్ని ఆచరించాలి. నిష్కామ కర్మ యోగాన్ని ఆచరిస్తూ ఆయన ఆ జ్ఞానాన్ని, ఆత్మని గురించి తెలుసుకుని ఆ జ్ఞానంలోకి ప్రవేశించి పరమాత్మ గురించి తెలుసుకుంటాడు. పరమాత్మ దగ్గరికి వెళ్తాడు. పరమాత్మ దగ్గరికి వెళ్ళి పరమాత్మ ధ్యానంతో ఆయన బ్రహ్మప్రాప్తిని పొందుతాడు. అంటే ఆ బ్రహ్మజ్యోతి దగ్గరికి వెళ్ళిపోతారు. తర్వాత భక్తి యోగి. భక్తి యోగి కూడా నిష్కామ ఇది చేయాల్సిందే, నిష్కామ కర్మ యోగాన్ని. అంటే ఆ ఫలాన్ని ఆశించకుండా, ఫలితం ఆశించకుండా ఆ యోగాన్ని చేయటం ద్వారా ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి, దేహం అంటే ఏంటి, ఇవన్నీ కూడా తెలుసుకుంటారు. తెలుసుకుని ఆ భక్తి యోగాన్ని అనుసరించాలి. ఆ భక్తిని చేయటం ద్వారా, ఆ భక్తి యోగంలో అభివృద్ధి చెందటం ద్వారా భగవంతుడు, అంటే అది భక్తి యోగం ఎట్లా ప్రాప్తిస్తుంది? సాధువుల కృపతో భక్తి చేయటం ద్వారా ఆ పరమాత్మ గురువు, ఒక గురు కృప లభించి పరమాత్మ దగ్గరికి వెళ్ళగలుగుతారు, భగవంతుడి దగ్గరికి. ఆ భగవంతుడి కృప కూడా వాళ్ళకి లభిస్తుంది. ఫస్ట్ అన్నింటికి కూడా నిష్కామ కర్మయోగం ముఖ్యమైంది అని చెప్తున్నాను. ప్రతిదానికి కూడా ఫలాపేక్ష లేకుండా తన కర్తవ్యాలను నిర్వర్తించేవాడు సన్యాసాశ్రమంలో ఉన్నవాడు. అంటే నిత్య సన్యాసి, ఫలాపేక్ష లేకుండా చేసేవాళ్ళు, అతడే నిజమైన యోగి, అష్టాంగ యోగి. భక్తి యోగి కానీ, అష్టాంగ యోగి కానీ, జ్ఞాన యోగి కానీ. అంతేకాని అగ్నిహోత్రాది కర్మలు మానేసినంత మాత్రాన కాడు. అగ్నిహోత్రాది కర్మలు అంటే మనం చేయాల్సిన నిత్యాగ్నిహోత్రం ఉంటుంది. ఇప్పుడు ఒక బ్రాహ్మణుడికి, క్షత్రియుడికి, వైశ్యుడికి, ఇద్దరికి కూడా, ముగ్గురికి కూడా ఉపనయన సంస్కారం ఉంటుంది. కానీ బ్రాహ్మణుడికి మాత్రం అగ్నిహోత్రం, నిత్యాగ్నిహోత్రం ఉంటుంది. ప్రతిరోజు కూడా అతను అగ్నిహోత్రం చేయాలి, ఆ యజ్ఞం చేయాలి. అది ఎప్పుడు స్టార్ట్ అవుతుంది? గృహస్థైనప్పటి నుంచి భార్య సహాయం ఉంటుంది. ఫస్ట్ వాళ్ళకి ఎప్పుడైతే ఉపనయనం అవుతుందో అప్పుడు స్టార్ట్ అవుతుంది అగ్నిహోత్రం. ఆ అగ్నిహోత్రం పెట్టిన తర్వాత ఇంకా అది వాళ్ళకి ఆ అగ్నిహోత్రం అట్లా మండుతూనే ఉంటుంది. అది ఆ చితి ఎప్పుడు కూడా ఉంటుంది అగ్నిహోత్రం కంటిన్యూస్గా. తర్వాత అది ఎప్పుడు ఇదవుతుంది అంటే ఆ దేహం అయిపోయినప్పుడు, చనిపోతారు కదా, ఆ చనిపోయినప్పుడు ఆ అగ్నిహోత్రంలోది చితి తీసుకొని వెళ్ళి ఆ చితికి అంటిస్తారట, చితి మంట పెడతారు. దాంతో ఆ ఇది సమాప్తం అయిపోతుంది. అందుకని చెప్పినని అగ్నిహోత్రాది కర్మలు మానకూడదు. వీళ్ళు ఏంటంటే క్షత్రియులు, వైశ్యులు, బ్రాహ్మణుల చేత చేయించుకుంటారు అగ్నిహోత్రం. అంటే డైలీ చేయించుకునే వాళ్ళు ఉంటారు, వాళ్ళ పద్ధతి ప్రకారంగా వాళ్ళు చేస్తూ ఉంటారు, పెద్దవాళ్ళు అనుసరించిన పద్ధతి ప్రకారంగా. వీళ్ళు బ్రాహ్మణులు మాత్రం నిత్యాగ్నిహోత్రులుగానే ఉండాలి. ఇప్పటికి కూడా ఉన్నారు, అలా చేసేవాళ్ళు ఉన్నారు. ఇప్పటికి కూడా నిత్యాగ్నిహోత్రం ఉన్న వాళ్ళు ఉన్నారు. ప్రతిరోజు కూడా అగ్నిహోత్రం చేస్తారు వాళ్ళు. అది అట్లా. అంత మాత్రాన కర్మలు మానేసినంత మాత్రాన ఈ అగ్నిహోత్రాది కర్మలన్నీ మానేసేసి నేను సన్యాసిని అని వెళ్ళిపోతే అంత మాత్రాన వాళ్ళు సన్యాసి కారు. వాళ్ళు చేయాల్సిన కర్మల్ని వాళ్ళు చేస్తూ ఆ కర్మల పట్ల ఫలితాలను ఆశించకుండా నిష్కామ కర్మయోగాన్ని అనుసరించి ఎవరైతే చేస్తారో వాళ్ళు నిత్య సన్యాసి. మనస్సు యొక్క స్వభావం. మనస్సు మానవునికి మిత్రుడా లేక శత్రువా? మనస్సులో ఏంటంటే ఆ కోరిక ఇది అని చెప్తున్నాను తెలుస్తుంది ఆ మనస్సుకి. తెలిసినప్పుడు బుద్ధి దాన్ని అది అవసరమా అవసరం లేదా అనేది బుద్ధి నిర్ణయించాలి. మనసు కన్నా బుద్ధి బలీయమైంది, బుద్ధి కన్నా ఆత్మ. అది ఈ కళ్యాలు పట్టుకొని, కళ్యాలు మనస్సు, కళ్యాల్ని గట్టిగా పట్టుకోవాలి బుద్ధి. పట్టుకోవడం ద్వారా ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించాలి. ఈజ్ మైండ్ ఏ ఫ్రెండ్ ఆర్ అన్ ఎనిమీ?
బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనస్సును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు, కానీ అలా చేయడంలో విఫలుడైన వాడికి అతని మనస్సు ఒక పరమ శత్రువు వలె పనిచేస్తుంది. అది అదేంటంటే ఆ ఇంద్రియాలన్నీ కూడా కంట్రోల్ చేసుకున్నప్పుడు ఆ మనస్సు మిత్రుడైతుంది. నిష్కామ కర్మయోగం ఆచరించి ఆత్మను అవిద్య ఆవరించింది అనుకోండి, ఆత్మ ఏం చేస్తుంది? ఆత్మ చాలా పవిత్రమైంది. ఆత్మ భగవంతుడి నుంచి వచ్చినటువంటి శక్తి అనమాట. ఆ స్వరూప శక్తి ఆ భగవంతుడి నుంచి వచ్చినటువంటి చిన్న కణం లాంటిది, చాలా చాలా తక్కువ మైన్యూట్ లో ఉంటుంది, చాలా చిన్నగా ఉంటుంది. ఆ ఆత్మ ఏంటంటే నేనే అన్ని చేస్తున్నాను అనుకుంటుంది ఆత్మ. అప్పుడు అవిద్య ఆవరించినప్పుడు అన్ని నా దేహము, నాకు అది కావాలి, ఇది కావాలి, అది నేను చేస్తున్నాను, ఇది చేస్తున్నాను అని చెప్పినని అనుకుంటుంది అనమాట. తను మర్చిపోతుంది, నేను భగవంతుడి ద్వారా వచ్చాను అనేది మర్చిపోతుంది. మర్చిపోయి తను మర్చిపోయి అన్ని నేనే చేస్తున్నాను అనుకుంటుంది. అనుకున్నప్పుడు మనస్సు మనకి శత్రువు అవుతుంది. ఆ ఇంద్రియాలన్నీ కూడా ప్రకోపిస్తూ ఉంటాయి. అవన్నీ కూడా నాకు కావాలి, ఆ పనులన్నీ నేను చేయాలి, కోరికలు కలుగుతూ ఉంటాయి. ఆ కోరికలు పంచ జ్ఞానేంద్రియాలు, పంచ కర్మేంద్రియాలు, ఇవన్నీ కూడా మనస్సులో కోరిక ఫామ్ అవుతూ ఉంటుంది. వాటి గురించి, వాటి దేహానికి కావాల్సిన ఇవన్నీ కూడా కోరికలన్నీ కూడా పుడుతూ ఉంటాయి దాంట్లో. ఆ పుట్టినప్పుడు బుద్ధి దాన్ని కంట్రోల్ చేయాలి. బుద్ధి కంట్రోల్ చేయకపోతే అది శత్రువు అవుతుంది. లేకపోతే గనక కంట్రోల్ చేసినప్పుడు అది మిత్రుడవుతుంది. ఇంద్రియాలను ఎవరైతే కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళ మనస్సు మిత్రుడుగా ఉంటుంది. కంట్రోల్ చేసుకోలేనప్పుడు మనసు శత్రువు అయిపోతుంది. అది ఎప్పుడు వస్తుంది? ఆత్మ ఏంటి? అవిద్యతో ఆవృతమైనప్పుడు, పూర్తిగా తను మర్చిపోయినప్పుడు ఈ విధంగా జరుగుతుంది. ఒక పరమ శత్రువు వలె పనిచేస్తుంది అతని మనస్సు. దేహ ప్రాంతితో అన్ని తనే అనుకుంటుందిట ఆత్మ. ఇక్కడ మనకు విషయాన్ని అష్టాంగ యోగానికి సూటబుల్ గా చెప్తున్నారు. అంటే మనసు గురించి చెప్తున్నారు అనమాట. మనసులో కోరికలు ఉంటే గనక మనసు పరమాత్మ పైన సంలగ్నం చేయలేరు. మనస్సు ఇంద్రియ తృప్తి మీదకే వెళ్తూ ఉంటుంది. పరమాత్మతో సంలగ్నం చేయలేనప్పుడు అప్పుడు శత్రువు అయిపోతుంది అనమాట. దాంతో వాళ్ళు యోగాన్ని ఆచరించలేరు. సరైన పదాన్ని అనుసరిస్తారు. ప్రగతిశీల మరియు ఆరోగ్యకరమైన ఎంపికలు, ఇంద్రియ భోగం నుండి వైరాగ్యం, అంటే ఫ్రెండ్గా ఉన్నప్పుడు. ఫలితం స్వేచ్ఛ మరియు ఔన్నత్యం. ఎనిమి అయినప్పుడు కామం, కోపం, దురాశ వంటి పాపం చర్యలను అనుసరిస్తుంది. చిరాకు, ఆందోళన మరియు తప్పుదారి పట్టిస్తుంది. ఇంద్రియ భోగంపై మమకారం. ఫలితం పతనం మరియు బంధనం. Mind is like fire. When control, it can make miracles happen. When out of control, can burn down everything inside. ఇప్పుడు ఇక్కడ సంసార దావానలీఢలోక త్రాణాయ కారుణ్య ఘన ఘనత్వం అని చెప్పినని మనకి హారతి పాట స్టార్టింగ్ అదే పాడతారు. దావాననం లాగా ఉంటుందిట. ఆ దావాననంలో ఎట్లయితే ఆ ఫైర్ ఎట్లా, అడవిలో ఫైర్ ఎట్లా అయితే అంటుకుంటుందో చిన్న రవ్వలాగా వస్తుంది, అంతే. వచ్చి భగభగా మండిపోతుంది. దాన్ని ఎవరు ఆపుతారు? భగవంతుడు. వర్షం కురిస్తేనే ఆ ఫైర్ ఆగుతుంది, లేకపోతే ఫైర్ ఇంజన్లు అవి ఆపలేవు, అడవులు మండిపోతూ ఉంటాయి. అలాగే
మనలో వచ్చేటువంటి ఇంద్రియాలను గురించి మనలో వచ్చేటువంటి మనసుకి మన శరీరానికి వచ్చేటువంటి కష్టాలని, ఆ ఇంద్రియ తృప్తిని ఎవరైతే కంట్రోల్ చేయగలుగుతారు, ఇంద్రియాధిపతి ఆ భగవంతుడి పాదాలు పట్టుకోవాలి. భగవంతుడి పాదాలు పట్టుకోవాలంటే ఆ కింద స్టెప్స్ అన్నీ ఉంటాయి. అవేంటంటే సాధు సంఘం. ఒక సాధువు యొక్క కృప కావాలి. ఆ సాధువు కృప ద్వారా మనం గురువు లభిస్తారు. ఆ గురు కృప ద్వారా మనం శాస్త్రాధ్యయనం చేసి మనము ఆత్మ అంటే ఏంటి, పరమాత్మ అంటే ఏంటి అన్ని తెలుసుకుంటాం. తెలుసుకున్నప్పుడు ఆత్మని అనుసంధానం చేస్తాం పరమాత్మతో. ఆ పరమాత్మ కృప లభిస్తుంది. అప్పుడు మన మనస్సు మనకి ఇవన్నీ కూడా ఫస్ట్ మనస్సు కంట్రోల్ చేయాలి. ఆ కంట్రోల్ చేస్తేనే ఆ స్టేజ్కి వెళ్ళగలుగుతాం. ఏ యోగం అయినా సరే, భక్తి యోగం చెప్పాను ఇప్పుడు, భక్తి యోగం కానీ లేకపోతే అష్టాంగ యోగం కానీ యోగం ఏ యోగం చేసినప్పటికీ కూడా మనసు మనం కంట్రోల్ చేసుకోవాలి. ఇంద్రియ తృప్తి నుంచి దాన్ని నిగ్రహించుకోగలగాలి. అప్పుడు మాత్రమే మనకి మిరాకిల్స్ చేస్తుందిట మనసు. మనకి చాలా అద్భుతాలని చేస్తుంది. యుక్త ఇది ఉచ్యతే యోగి. భగవంతునితో సంబంధం కలిగి ఉన్నవాడు యోగి అని చెప్తున్నాను. జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విదితేంద్రియ యుక్త ఉచ్యతే యోగి సమలోష్టాత్మకాంచన. మనిషి తాను పొందినట్టి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడైనప్పుడు ఆత్మానుభవంలో నెలకొని వానిగా చెప్పబడి యోగిగా పిలువబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. మట్టి, రాళ్ళు మరియు బంగారం అన్నింటినీ కూడా ఒకే దృష్టితో చూస్తారు. ఇప్పుడు ఏంటంటే జ్ఞానయోగి అనుకోండి, జ్ఞానయోగి నిష్కామ కర్మయోగాన్ని ఆచరించాలి. జ్ఞానయోగి కూడా ఆ నిష్కామ కర్మ యోగాన్ని ఆచరించడం ద్వారా అంతఃకల్మషాలన్నీ పోగొట్టుకుని వాళ్ళు జ్ఞానంలో ప్రవేశిస్తారు. ఆ జ్ఞానంలో స్థిరమవుతుంది అన్నమాట బుద్ధి. స్థిరమైనప్పుడు అప్పుడు ఆ జ్ఞానయోగి గమ్యం ఏంటి? బ్రహ్మ సాక్షాత్కారం. బ్రహ్మజ్యోతి దగ్గరికి వెళ్ళగలుగుతారు. బ్రహ్మ సాక్షాత్కారం లభిస్తుంది వాళ్ళకి. ఆత్మ అంటే ఏంటి అన్నది తెలుసుకోవడం ద్వారా, శరీరాన్ని గురించి ఆత్మని గురించి తెలుసుకోవడం ద్వారా జ్ఞానయోగికి బ్రహ్మ సాక్షాత్కారం, బ్రహ్మజ్యోతి దగ్గరికి వెళ్ళిపోతుంది అన్నమాట. ఆత్మ లీనమైపోతుంది. అది అష్టాంగ యోగి అనుకోండి. అష్టాంగ యోగి కూడా నిష్కామ కర్మయోగాన్ని ఆచరించడం ద్వారా వాళ్ళు పరమాత్మ దగ్గరికి, పరమాత్మతో పరమాత్మ దగ్గర వాళ్ళ మనసుని నిలుపుతారనమాట. ఆ పరమాత్మ స్టేజ్ దగ్గరికి, ఆ పరమాత్మ దగ్గర మనసుని నిలిపిన తర్వాత వాళ్ళు ఆ దృఢమైన సంకల్పంతో అక్కడ ఉండగలుగుతారు. తర్వాత నెక్స్ట్ స్టేజ్ ఏంటంటే ఆ పరమాత్మ స్థితి, పరమాత్మను కూడా వదిలేస్తారు. వదిలేసేసి ఆ నెక్స్ట్ స్టెప్కి వెళ్ళేటప్పటికి వాళ్ళు ఆ బ్రహ్మరంధనం ద్వారా వాళ్ళు భగవంతుడికి, పరమాత్మతో లీనమైపోతుంది వాళ్ళ మనస్సు. అదే భక్తి యోగి. భక్తి యోగి అనుకోండి, భక్తి యోగి కూడా నిష్కామ కర్మయోగాన్ని ఆచరించాలి. ఫస్ట్ నిష్కామ కర్మయోగం ఆచరించి తర్వాత అంతఃకల్మషాలన్నీ తొలగించుకొని ఆ భక్తి చేస్తూ ఉండాలి. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. ఈ నవవిధ భక్తిని ఆచరిస్తూ ఆ సాధు సంఘంలో ఉండి సాధువు ద్వారా ఆ కృపని పొంది తర్వాత అక్కడ గురు కృప, ఆ గురు కృపను కూడా పొంది శాస్త్రాధ్యయనం చేసి భాగవతం, భగవద్గీత ఇవన్నీ వింటూ చదువుతూ శ్రవణ ఈ నవవేద భక్తిని ఆచరిస్తూ వాళ్ళు భగవంతుడి ఆనందమే నా ఆనందం అనుకుంటారు. అట్లా అనుకుంటూ పూర్తిగా సంపూర్ణమైన భక్తిలో నెలకొనటం ద్వారా వాళ్ళు శుద్ధ భక్తులుగా మారి వాళ్ళు భగవద్ధామానికి చేరుకుంటారు. భగవంతుడి సేవలో నియుక్తులవుతారు, లేదంటే ముక్తిని పొందుతారు. ఆ విధంగా జరుగుతుందన్నమాట. అలాంటి వాళ్ళకి ఎలా ఉంటుంది? ఆ స్థితికి చేరిన వాళ్ళకి ఎట్లా ఉంటుంది? రాళ్ళు కానీ, మట్టి కానీ, బంగారం కానీ ఏది చూపించినా సరే వాళ్ళకి వాళ్ళ ఆ స్థితినే కోరుకుంటారు. కానీ ఇవన్నీ ఏవి కూడా వాళ్ళకి రుచించవు.
ఇష్టం ఉండదన్నమాట. ఇప్పుడు అక్కడ ఆ భగవంతుడి ధామానికి వెళ్ళామనుకోండి, ఆ భగవద్ధామాలు చింతామణులతో నిండి ఉంటుంది అక్కడంతా కూడా. కానీ అవి వాళ్ళకి ఇష్టం ఉండదు అవన్నీ కూడా. అంత భగవంతుడే కావాలి, భగవంతుడి సేవ కావాలని చెప్పిన చూస్తూ ఉంటారు. అంటే ఇప్పుడు ఒక రాజుగారికి, రాజుగారు ముక్తి వస్తుంది నీకు, రేపు ఫలానా దిక్కుగా రా అని చెప్పి భగవంతుడు చెప్తారు. చేతే అయ్యో నాకు ఒక్కడికి వస్తే ఎట్లాగూ, మిగిలిన వాళ్ళందరూ కూడా భక్తులేను, నా రాజ్యంలో ప్రజలు, నా భార్య, వీళ్ళందరినీ కూడా తీసుకొని వస్తాను, సరే తీసుకునిరా అని చెప్పినని చెబుతారు. చెబితే వెళ్తూ ఉంటే, దారిలో వెళ్తూ ఉంటారు. వెళ్తూ ఉంటే కొంత దూరం వెళ్ళేటప్పటికీ చాలా చాలా వస్తువులు, ధనం అన్నీ కూడా రాసులుగా పోసున్నాయిట. పోసుండేటప్పటికి మొత్తం మనుషుల, ఈయన ప్రజలందరూ కూడా అబ్బా ఇవన్నీ కూడా తీసుకొని వెళ్తే ఇంకా హ్యాపీగా, ఇంకా ఇప్పుడు హ్యాపీగానే ఉన్నాం, ఇంకా ఇంకా సంతోషంగా ఉండొచ్చు అని మొత్తం తీసుకొని వెళ్ళిపోయారు వాళ్ళు. తర్వాత కొంత దూరం వెళ్ళేటప్పటికి ఆయన భార్య, రాజుగారి భార్య రాణి గారు కూడా అక్కడ మణులు అవన్నీ కూడా ఉండేటప్పటికి ఆమెకు ఆశ కలిగింది. ఈ రాజు పిచ్చోడు ఎందుకు, మనం ముక్తి ఎందుకు, ఇవన్నీ తీసుకొని పోయి మనం రాజ్యాన్ని పరిపాలించుకుంటూ ఎంతో భోగాలు అనుభవించవచ్చు కదా, ఎందుకు ఇవన్నీ, ముక్తి ఎందుకు అని చెప్పి అవన్నీ తీసుకొని ఆమె కూడా డ్రాప్ అయిపోయింది, వెళ్ళిపోయింది వెనక్కి. వెనక్కి తిరిగి చూస్తే రాజుగారికి ఎవరు కనిపించకపోయేటప్పుడు ఇప్పుడు భగవంతుడు అన్నట్ట, అదిగో చూసావా, నువ్వు అందరినీ రావాలన్నావు, వాళ్ళకి ఇంకా మమకారం పోలేదు, ఇంద్రియ తృప్తి పోలేదు వాళ్ళకి, నువ్వు శుద్ధ భక్తుడిగా వచ్చావు కాబట్టి నువ్వు ఒక్కడివే అర్హుడివి, అందుకే నిన్ను రమ్మన్నానని చెప్పారట భగవంతుడు. అట్లా ఆయనకు కూడా ఇవన్నీ కూడా కనిపించలే. ఆయన ఆ దారిలోనే వెళ్తున్నారు, కానీ ఇవన్నీ కూడా పట్టించుకోలే ఆయన. మట్టి కానీ, రాళ్ళు కానీ, బంగారం కానీ ఏది కూడా పట్టించుకోలే. ఆయన దృష్టి ఎక్కడుంది, భగవంతుడి పాదాల మీద ఉంది, భగవంతుడి మీద ఉంది. అందుకని ఆ భగవద్ధామానికి వెళ్ళాలి, ఆ భగవంతుడిని సేవించుకోవాలని చెప్పినని ఆయన వెళ్ళిపోతూనే ఉన్నాడు. ఆ విధంగా ఉంటుందన్నమాట. అట్లాగే అష్టాంగ యోగం ఆచరించినప్పటికీ కూడా ఏది ఆచరించే వాళ్ళకి ఆ విధమైనటువంటి ముక్తి లభిస్తుంది. వాళ్ళు బంగారాన్ని కానీ, మట్టిని కానీ, రాళ్ళని కానీ దేన్ని కూడా వాళ్ళు సమానంగా చూస్తారు. ఆత్మ నిగ్రహం కలిగి ఉంటారనమాట. ఆత్మ తనేంటి అన్నది తెలుసుకొని ఉంటుంది. ఆత్మ తనని తను తెలుసుకోలేనప్పుడు అన్నీ నావే అనుకుంటూ ఉంటుంది. తను ఏంటి అన్నది తెలుసుకున్నప్పుడు ఇవన్నీ కూడా పట్టించుకో, అంటే ఫుల్ నిగ్రహంలో ఉంటారు. అష్టాంగ యోగం అనగా ఏమి? వాట్ ఈజ్ యోగా? కనెక్టింగ్ టు గాడ్. కర్మయోగ, జ్ఞానయోగ, అష్టాంగ యోగ, భక్తి యోగ. కర్మయోగము, తర్వాత జ్ఞానయోగము, అష్టాంగ యోగము, భక్తి యోగం. ఇప్పుడు చెప్పాను కదా నేను, జ్ఞానయోగము, అష్టాంగ యోగం, భక్తి యోగం 3 కూడా మీకు చెప్పడం జరిగింది. ఇప్పుడు వాట్ ఈజ్ అష్టాంగ యోగ? అష్టాంగ యోగం గురించి ఇప్పుడు చెప్పుకుందాం పూర్తిగా మనం. ఇప్పుడు యమ, ఎక్స్టర్నల్ డిసిప్లైన్ అనమాట యమ అంటే. ఒక్క నిమిషం, ఒక్కొక్క శ్లోక చదువుకుందాం. 10వ శ్లోకం వస్తుంది అన్నమాట. యోగి యుంజిత సతతం ఆత్మానం రాసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహ. ఏమైంది? యోగి సర్వదా దేహాన్ని, మనసును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగరూకతగా మనస్సుని నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమి పరిగ్రహించకుండా ఉండాలి అని. అష్టాంగ యోగం చేయాలి అని చెప్పి నన్ను అనుకున్న యోగి చేయాల్సినవి ఏంటంటే, అతను ఫస్ట్ ఆ నిష్కామ కర్మయోగాన్ని చేయాలి. ఆ నిష్కామ కర్మయోగం అంటే ఫలితం భగవంతుడికి ఒప్పజెప్పేసేయాలి. భగవంతుడికి ఒప్పజెబుతూ
ఆ నిష్కామ కర్మయోగం చేసిన తర్వాత ఆ దేహాన్ని మనస్సుని నిగ్రహించగలుగుతారు. మనస్సుని నిగ్రహించగలుగుతారు. దేహం అంటే ఏంటి, ఆత్మ అంటే ఏంటి అన్నది తెలుసుకోగలుగుతారు. తెలుసుకున్న తర్వాత వాళ్ళు మనస్సుని నిగ్రహించుకుంటారు. మనస్సుని నిగ్రహించుకుని భగవంతుడి మీద, ఆ పరమాత్మ మీద అనుసంధానం చేస్తారు. మనస్సుని పరమాత్మతో అనుసంధానం చేసి పరమాత్మతో సంబంధం పెట్టుకుంటారు. పెట్టుకుని అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తారు, వెళ్ళిపోతారు. ఇంకా ఆ నిష్కామ కర్మయోగం చేయటం ద్వారా అంతఃకల్మషాలన్నీ వెళ్ళిపోతాయి. వెళ్ళిపోయిన తర్వాత ఆ దేహాన్ని, ఆత్మని, దేహం వేరు ఆత్మ వేరు అని చెప్పినాను తెలుస్తుంది అతనికి. అప్పుడు ఆ ఆత్మని పరమాత్మతో పరమాత్మ మీద కాన్సన్ట్రేషన్ అంతా పరమాత్మ మీద పెడతాడు. పెట్టి ఏకాంత ప్రదేశంలోకి ఆ ఇంద్రియాలన్నీ కూడా నిగ్రహింపబడతాయి. నిగ్రహించుకున్న తర్వాత ఒంటరిగా జీవిస్తాడనమాట. ఒంటరిగా జీవిస్తూ జాగరూకతతో మనస్సును నిగ్రహించేందుకు ప్రయత్నం చేస్తాడు. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి. ఇది 10వ శ్లోకం. యమ అన్నమాట. ఇప్పుడు నియమ. నియమ అంటే ఇంటర్నల్ డిసిప్లైన్స్, నియమాలు, సానుకూల సూచనలు. ఆహారము, నిద్ర, విశ్రాంతి, క్రమ పద్ధతిలో ఉండటం, ఇవంతా కూడా నియమాలు. ఆహారం, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక సుఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారం విషయంలో జాగ్రత్త తీసుకుంటారు. తర్వాత ఎట్లా పడితే అట్లా తినరు. ఒక పద్ధతి ప్రకారంగా ఎంత ఆహారం కావాలో అంతే తీసుకుంటారు. ఏ టైంలో కావాలో, ఎంత ఆహారం కావాలో ఒక పద్ధతి, ఆ నియమం ప్రకారంగా తీసుకుంటారు. వాళ్ళు నిద్ర కూడా అంతే, విహారం కూడా అంతే. ఎక్కడికి కూడా ఇష్టం వచ్చినట్టు తిరగకుండా ఆ తిరుగుడు కూడా తగ్గించుకుంటారు. పనుల అలవాట్లను క్రమపరుచుకుంటారు. ఏ టైంలో ఏం చేయాలి, నిద్ర ఎప్పుడు పోవాలి, ఆహారం ఎప్పుడు తీసుకోవాలి, ఎప్పుడు మనం భగవంతుడి, ఆ పరమాత్మతో మనం ఎక్కువ కాన్సన్ట్రేషన్ ఎక్కువగా పరమాత్మ మీద ఎప్పుడు పెట్టాలి, ఎప్పుడు మనం మొదలుపెట్టి చేసుకోవాలి, ఏ భంగిమలో కూర్చోవాలి, ఇవన్నీ కూడా వాళ్ళు క్రమపరుచుకుంటారనమాట. క్రమపరుచుకున్న తర్వాత వారి యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి అలా కూర్చున్న తర్వాత వాళ్ళకి ఆ భౌతికమైనటువంటి సుఖ దుఃఖాల మీద వాళ్ళకి ధ్యాస ఉండదు. ధ్యాస లేకుండా అది పోగొట్టుకునేందుకు యోగా సిద్ధి కలుగుతుంది. అలా కూర్చొని ఆ పరమాత్మని స్థిరం చేసుకుంటారు మనసులో. స్థిరం చేసుకున్నప్పుడు ఇంకా వాళ్ళకి కోరికలు ఏమి ఉండవు కదా. ఆ కోరికలు లేనప్పుడు దుఃఖం కూడా ఉండదు. సుఖ దుఃఖాల మీద వాళ్ళకి నియంత్రణ కలుగుతుంది అన్నమాట. తర్వాత నియమ తర్వాత ఆసనం. ఆసనం అంటే కూర్చున్న భంగిమలు 11 నుంచి 14 వరకు. శుచోదేశే ప్రతిష్టాప్య స్థిరమాసనమాత్మనః నాచ్యుత్రితం నాతి నీచం తేలాజిన కుశోత్తరం తత్రైకాగ్రం మనః కృత్వా ఏతజిత్తేంద్రియ క్రియః ఉపవిశ్యాసనే యుంజాత్ యోగం ఆత్మ విశుద్ధయే. ఇప్పుడు వీళ్ళు ఏం చేస్తారంటే యోగమును అభ్యసించడానికి ఏకాంత స్థలానికి నేల మీద దర్భగడ్డితో ఆసనాన్ని ఏర్పరచుకుంటారు. దర్భగడ్డితో ఆసనాన్ని ఏర్పరచుకుని దానిపైన దర్భగడ్డితో ఆసనం ఎట్లా కొంచెం ఎత్తుగా ఉండే ప్రదేశంలో దర్భగడ్డిని పరుస్తారు. పరిచి దాని మీద జింక చర్మాన్ని పరుస్తారు అనమాట. జింక చర్మాన్ని పరిచిన తర్వాత దాని మీద మృదువైన వస్త్రాన్ని పరుస్తారు. మృదువైన వస్త్రాన్ని కొంచెం మెత్తగా ఉండేటువంటి వస్త్రాన్ని పరుస్తారు. పరిచిన తర్వాత ఆసనం అంత ఎత్తుగా ఉండకూడదు, పల్లంగా ఉండకూడదు. ఉండకుండా సమానంగా
ఏర్పాటు చేసుకుంటారు. అంటే భూమి ఎత్తులో ఉండకూడదు, మరీ ఎత్తుగా ఉండకూడదు. కొంచెం మనం పీట మీద కూర్చుంటాం కదా, ఆ పీట కన్నా కొంచెం హైట్లో వాళ్ళ ఆసనాన్ని ఏర్పాటు చేసుకుంటారు. అంత కిందగా కూడా ఉండక పవిత్రమైన స్థలమునందు ఏర్పరచవలను. అప్పుడు యోగి దాని మీద స్థిరంగా కూర్చుని తన మనస్సును, ఇంద్రియాలను, వ్యాపారాలను నిగ్రహించుతూ ఒకే లక్ష్యం నందు మనస్సును స్థిరము చేసి హృదయంను పరిశుద్ధం చేసుకున్నట్టుకై యోగమును అభ్యసించవలను. అది పవిత్రమైన స్థలంలో కూర్చుంటారు అన్నమాట. యోగంలో కూర్చుని వాళ్ళు ఆ పరమాత్మని చూస్తూ ఉంటారు అన్నమాట. ఫోకస్ చేస్తూ ఉంటారు పరమాత్మని. ఫోకస్ చేస్తూ వాళ్ళు ఇంద్రియాలని నిగ్రహించుకొని అలా ఆ భంగిమలో ఆ దీంట్లో ఆసనం మీద కూర్చుంటారు. శరీరాన్ని నియంత్రించే ప్రయత్నం చేస్తారనమాట. తర్వాత ప్రాణాయామం. ఆ సరైన భంగిమలో కూర్చున్న తర్వాత ప్రాణాయామం మొదలు పెడతారు. 29 సమంకాయ శిరోగ్రీవం ధారయన్నచలం స్థిరః సంప్రేక్ష్య నాసికాగ్రం స్వం దిశశ్చల అవలోకయన్. శరీరాన్ని ఏం చేస్తారు? కంఠాన్ని, శరీరాన్ని, తలని రుజురేఖలో స్ట్రైట్ గా కూర్చుంటారు. రుజురేఖలో నిదానంగా అలా కూర్చుని నిదానంగా ముక్కు కొసని చూస్తూ ఉంటారనమాట. ముక్కు కొసని చూస్తూ స్థిరంగా అలాగే కూర్చొని ఉంటారు. తర్వాత కూర్చున్న తర్వాత ప్రాణాయామం. ప్రాణాయామం అంటే 29వ శ్లోకం. సర్వభూతస్థమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్ర సమదర్శనః. నిజమైన యోగి నన్ను అన్ని ప్రాణుల యందును, నా యందు అన్ని ప్రాణులను చూచును. నిజమునకు ఆత్మ సాక్షాత్కారం పొందిన వ్యక్తి దేవాది దేవుడునైన నన్నే సర్వత్రా దర్శించును అని. అన్ని చోట్ల కూడా ప్రతి ప్రతి జీవిలో కూడా ఆ పరమాత్మనే దర్శించుకుంటూ ఉంటాడనమాట. కూర్చున్నా కూడా ఒక చెట్టులో కానీ, ఒక పుట్టలో కానీ, ఒక జీవిలో కానీ, ఒక కాకిలో కానీ, ఏది కానీ ప్రతి చోట సర్వం కూడా భగవంతుడే, పరమాత్మే అని చెప్పినని ఆయన తలిచి ఆ పరమాత్మ మీద ఫోకస్ పెంచుకుంటాడు. కూర్చున్న తర్వాత పరమాత్మ మీద ఫోకస్ చేసి అప్పుడు ప్రాణాయామం చేయటం మొదలు పెడతాడు. ప్రాణాయామం శ్వాసని నియంత్రిస్తాడు. శ్వాసను నియంత్రించడం అంటే ఇలా ఒక ముక్కులో నుంచి గాలి పీల్చుకుంటారు, రెండో ముక్కు రంధ్రంలో నుంచి వదిలిపెడతారు, మళ్ళీ గాలి పీల్చుకుంటారు, వదిలిన రంధ్రంలో నుంచి మళ్ళీ గాలి పీల్చుకుని ఈ రంధ్రంలోంచి పక్క రంధ్రంలో నుంచి వదిలిపెడతారు. అలా ప్రాణాయామం చేస్తారు. తర్వాత కొంత చేసిన తర్వాత మళ్ళీ ఒకటే ముక్కుతో గాలి వదులుతూ మళ్ళీ స్తంభనం చేస్తారు, మళ్ళీ ఇలా వదిలిపెడుతూ ఉంటారు. అలా 2 ముక్కులు చేస్తారు. చేసిన తర్వాత మళ్ళీ ఆ గాలిని పీల్చుకుని లోపల నిలుపుతారనమాట. ఉంచిన తర్వాత దాని లోపల నిలిపేసిన తర్వాత మళ్ళీ వదిలిపెడతారు. ఆ విధంగా ప్రాక్టీస్ చేస్తారు. ప్రాక్టీస్ చేసిన తర్వాత అంటే మన పూర్తిగా ఆ విధంగా ప్రాక్టీస్ చేసిన తర్వాత వాళ్ళు ఏం చేస్తారు? నెక్స్ట్ 6.15 శ్వాసను నియంత్రించగలుగుతారు. శ్వాసను నియంత్రించగలిగిన తర్వాత వాళ్ళు ఇంద్రియాలను ఉపసంహరించుకుంటారు. ఇంద్రియాలను ఎట్లా ఉపసంహరించుకుంటారు అంటే ఇప్పుడు శ్వాసను నియంత్రించడం దాన్ని కుంభనం, రేచకం అంటారు. దాన్ని శ్వాసని నియంత్రించటం, మళ్ళీ వదిలిపెట్టడం, పీల్చటం కుంభకము, రేచకం అంటారు అనమాట దాన్ని. తర్వాత ప్రత్యాహార అంటే యుంజన్నేవం సదాత్మానం యోగి నేత మానసః శాంతి నిర్వాణ పరమాం మత్సంస్థామధిగచ్చతి. ఈ విధంగా ఎల్లప్పుడూ
దేహ మన వ్యాపారాలను నిగ్రహించుటను అభ్యసించుతూ దివ్య జ్ఞాని అయిన యోగి క్రమబద్ధమైన మనస్సు కలవాడై భౌతిక జీవితం నందు విరమించుడితే భగవద్ధామమును పొందును. అట్లా యోగి ఏం చేస్తాడంటే దేహ మన వ్యాపారాలన్నింటినీ కూడా నిగ్రహించి, అంటే మనస్సు కూడా ఏవి కోరుకోదు, దేహానికి సంబంధించిన అవసరాలు ఏవి ఉండవు, వాళ్ళకి కూర్చుంటారు దీంట్లోనే ప్రాణాయామం చేసుకుంటూ కూర్చుంటారు. కొంతకాలం ఆ గాలిని తీసుకుంటారు, కొంతకాలం అయ్యేటప్పటికి గాలిని స్తంభింపజేస్తారు లోపల, కొంతకాలం అయ్యేటప్పటికి ఆ గాలినే భుజిస్తూ ఉంటారు, కొంతకాలం అయిన తర్వాత ఆ గాలిని కూడా తీసుకోవడం భుజించడం మానేస్తారు. అది సమాధి స్థితి అన్నమాట. ఆ స్థితికి చేరుకుంటారు. ఆ స్థితికి చేరుకున్న ఆ పరమాత్మని ఫోకస్ చేస్తారు ఫస్ట్. తర్వాత ఆ బ్రహ్మలో ఆ పరమాత్మలో ఐక్యం అయిపోవడం అంటే ఆ పరమాత్మ అదే ధ్యానంగా ఆ పరమాత్మతో ఇది చేస్తూ ఉన్నప్పుడు ఆ కృష్ణధామానికి ఆ ముక్తి లభిస్తుంది. కృష్ణధామానికి చేరుకుంటారు వాళ్ళు. కృష్ణధామానికి చేరుకోవడం జరుగుతుంది. ఇప్పుడు ప్రత్యాహారం, ఇంద్రియాలన్నింటినీ కూడా ఉపసంహరించుకుంటారు. ఉపసంహరించుకున్న తర్వాత, అంటే ఇంద్రియాలంటే మన కళ్ళు మూసుకుంటారు, ముక్కులు కూడా వాళ్ళు గాలి తీసుకోరు, అలాగే ఉండిపోతారు, చెవులు కూడా వాళ్ళకి ఏం వినిపించదు అనమాట. ఏదన్నా బయటంతా ఏదన్నా గోల్ చేస్తున్నా కూడా వినిపించదు, ఆ స్థితిలో ఉంటారు. ఇప్పుడు మనకి నిన్న నేను ఇది మునిది స్టోరీ చెప్పాను కదా, ఆయన ఛానల్లో ఉన్నప్పుడు ఆయనకి చెవులు పిలిచినా కూడా వినిపించవు. ఆయన పరీక్ష మహారాజు పిలిస్తే అంత కాన్సన్ట్రేషన్లో ఉంటారు వాళ్ళు. పూర్తిగా ఆ పరమాత్మతో అనుసంధానం అయిపోయి ఉంటుంది మనసు. అలాంటి స్థితిలో ఉంటారు. ఉన్న తర్వాత ఇప్పుడు విష్ణువు పైన ధ్యానం, ధారణ, మనస్సును నియంత్రించడం కోసం ధారణ. యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహ సర్వకామేభ్యో యుక్త ఇత్యుచ్యతే తదా. యోగి ఎప్పుడు యోగాభ్యాసం చే భౌతికములైన కోరికలేవి లేకుండా తన భౌతిక వ్యాపారములన్నింటినీ నియంత్రించి దివ్యత్వమునందు నెలకొని ఉండును. ఎట్లా అయితే ఆ దివ్యత్వంలో నెలకొని ఉంటాడో అప్పుడు అతడు యోగమునందు స్థిరనిష్ఠుడని చెప్పబడును. అది అంటే ప్రతిదీ కూడా నియంత్రించబడుతుంది. స్త్రీ సంగమం కానీ, ఆ కోరిక కానీ, ఆ కామం మీద కోరిక కానీ ఏది ఉండదు ఇక వాళ్ళకి. ఇంద్రియాలన్నీ కంట్రోల్ చేయబడతాయి. మనస్సు నియంత్రించుకొని ఉంటారు వాళ్ళు. పూర్తిగా కంట్రోల్లోకి వచ్చేస్తుంది వాళ్ళకి. కంట్రోల్లోకి వచ్చేసేసి ఆ పరమాత్మతో వాళ్ళు పూర్తిగా అనుసంధానం చేసుకుంటారు ఆత్మని. అనుసంధానం చేసుకున్నప్పుడు వాళ్ళకి స్థిరమైన నిష్టను కలిగి ఉంటారు వాళ్ళు. నెక్స్ట్ స్టేజ్ ఏంటి అన్నది, ఆ నెక్స్ట్ స్టేజ్కి వెళ్ళటం కోసంగా ఆ ప్రయత్నంలో ఉంటారనమాట. అంతేగాని ఇంకా వేరే ఇంకా ఎటువంటి ఆలోచన ఉండదు వాళ్ళకి. ఈ ఇంద్రియాల తృప్తి, ఆహారం తీసుకోవటం, రుచులు, నాలిక రుచి, ఏదైనా విందాం అనుకోవటం, కళ్ళు తీసి చూడటం, ఎవరన్నా వచ్చారా అని భయము, ఇవన్నీ ఏమి ఉండవు వాళ్ళకి. అలా ఆ స్థితిలో కూర్చుండిపోతారు. తర్వాత విష్ణువుపై ధ్యానం. యదా దీపో నివాతస్థః నేంగతే సోపమా స్మృతా యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. యథా దీపో నివాతస్థః నేంగతే సోపమా స్మృతః యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. గాలి లేని చోట ఉన్న దీపం కదలనట్లు నిగ్రహించబడిన మనస్సు గల దివ్య జ్ఞాని దివ్యమైన ఆత్మ ఎంతలి ధ్యానములో సర్వదా స్థిరుడయుడును. గాలి లేని చోట దీపం ఎలా ఉంటుంది? ఇలా ఇలా కొట్టుకోదు కదా. ఆ గాలి వస్తూ ఉంటే ఇట్లా ఇట్లా కొట్టుకుంటూ ఉంటుంది, రెపరెపలాడుతూ ఉంటుంది. అంటే ఆ ఇంద్రియాల కోరికలు ఉంటే మనకి ఆ మనసు చెంచల వైపు అటు ఇటు వెళ్ళిపోతూ ఉంటుంది. దాన్ని కంట్రోల్ చేసేసుకున్నాడు కదా. ఆ కంట్రోల్ చేసుకొని పరమాత్మ మీద అనుసంధానం చేశాడు.
దాంతో అతని ఆ ఇది ఎట్లా ఉంటుందంటే గాలిలో లేని చోట దీపం పెడితే ఏ విధంగా అయితే ఉంటుందో అలా ఉంటుందన్నమాట. అతని మనసు చంచలం కాదు, ఎటువైపు వెళ్ళదు, వెళ్ళకుండా అలాగే స్థిరంగా ఉంటుందన్నమాట. అంటే దీనికి ఉదాహరణ ఏంటంటే గడియారంలో పెండ్యులం అటు ఇటు ఊగుతూ ఉంటుంది కదా. పెండ్యులం అంటే ఇట్లా మన పెద్ద పెద్ద పూర్వం గడియారాల్లో ఇప్పుడు కూడా ఉన్నాయి కొన్ని అట్లా, ఇలా ఊగుతూ ఉంటుంది రౌండ్గా, అటు ఇటు ఊగుతూ ఉంటుంది గడియారంలో పెండ్యులం. ఆ పెండ్యులాన్ని పట్టుకొని ఆపామనుకోండి, ఆ ముళ్ళు కూడా కదలదు, కంటే అట్లానే ఉంటుంది, ఎక్కడ ఉండాలో ముళ్ళు అక్కడే ఉంటుంది. అదే పెండ్యులం కదులుతూ ఉన్నది అనుకోండి, అమ్ములు కదులుతూ ఉంటుంది ఇట్లా ఇట్లా. అట్లా మనసు కూడా నిగ్రహింపబడుతుంది. కోరికలు ఇంద్రియాల నిగ్రహం వచ్చేటప్పటికి పూర్తిగా మనసు కూడా నిగ్రహింపబడుతుంది. ఆ మనసు నిగ్రహింపబడి వాళ్ళు ఏం చేస్తారు, అవి పరమాత్మ మీద ధ్యానం పెడతారు. పూర్తిగా పరమాత్మ మీద ధ్యానం పెట్టడం ద్వారా దివ్యమైన ఆత్మందరి ధ్యానంతో సర్వదా స్థితుడై ఉండును. ఆ ధ్యానంలో పూర్తిగా వాళ్ళు స్థిరమైన మనస్సు కలిగి ఉంటారు. స్థిరమైన మనస్సు కలిగి ఉండి దృఢ సంకల్పంతో వాళ్ళ ధ్యానంలోనే ఉంటారు. ఇంకా వేరే ధ్యాస ఇంకేం ఉండదు. సమాధి స్థితి అంటే 20 నుంచి 23 వరకు. ఎత్రో పరమతే చిత్తం నిరుద్ధం యోగ సేవయా ఎత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి సుఖమాత్యంతికం యతత్ బుద్ధిగ్రాహ్యం అతీంద్రియం వేత్తి ఎత్ర న చైవాయం స్థితశ్చలతి తత్వతః యం లబ్ధ్వా చ పరం లాభం మన్యతే నాధికం తతః యస్మిన్ స్థితో న దుఃఖేన గురుణాపి విచాల్యతే తం విద్యాత్ దుఃఖ సంయోగ వియోగం యోగ సంహితం. అది సమాధి అనబడేటువంటి సంపూర్ణ స్థితిలో యోగాభ్యాసం చే భౌతికములైన మానసిక వ్యాపారం నుండి యోగి మనస్సు పూర్తిగా నిగ్రహింపబడి విశుద్ధమైన మనస్సుచే ఆత్మను చూచుట ఎందును, ఆత్మను అనుభవించు ఆనందమునందుట ఎందును ఆత్మానందాన్ని పొందుతూ ఉంటాడు యోగి. అతనికి గల సమర్థతచే ఆ సంపూర్ణత లక్షింపబడను. అట్టి ఆనంద స్థితిలో అతడు దివ్యమైన ఇంద్రియముల ద్వారా అనుభవింపబడిన హద్దులేని దివ్య సౌఖ్యం నందుండును. ఆ విధముగా ప్రతిష్ఠితుడైన అతను ఎప్పుడును సత్యమును విడువడు. సత్యం అంటే ఏంటి? పరమాత్మ. ఆ పరమాత్మను వదిలిపెట్టకుండా పూర్తిగా పరమాత్మతో అనుసంధానం చేసుకొని ఉంటాడనమాట. దీనిని పొందిన తర్వాత అంతకంటే అధికతరమైన లాభం ఇంకోటి లేదని తలుస్తాడు. ఇంకా దాంట్లో ఆత్మానందంలో మునిగిపోతాడు. పూర్తిగా మునిగిపోయి ఇంతకు మించిన ఆనందం ఇంకోటి లేదు అని అనుకుంటాడట. అనుకుని ఇట్టి స్థితిలో ఉన్నప్పుడు మహత్తరమైన దుఃఖాల నడుమ కూడా అతడు ఎప్పుడునూ చెలింపడు. అది ఆ చలనం అనేది ఉండదు వాళ్ళకి. ఆ స్థితిలో ఉన్నప్పుడు ఎంతసేపటికి కూడా వాళ్ళు దృఢ నిశ్చయంతో పూర్తిగా స్థిరపడిపోతుంది వాళ్ళ మనస్సు, పరమాత్మతో అనుసంధానం అయిపోయిన తర్వాత బయట ఏ గొడవలు జరుగుతున్నా కూడా ఏమీ వినిపించదు వాళ్ళకి, ఏమి చూడాలనిపించదు. ఆ స్థితికి వెళ్ళిపోతారు. వెళ్ళిపోయిన తర్వాత భౌతిక సంపర్కాలచే కలుగు దుఃఖముల నుండి పొందబడు నిజమైన మోక్షం ఇది. ఈ భౌతికమైనటువంటి మొత్తం సంపర్కాలంటే ఇంద్రియ కోరికలు కానీ ఇంద్రియ తృప్తి కానీ వీటన్నింటి నుంచి కూడా బయటపడతాడు. బయటపడేసేసి ఆ పరమాత్మతో అనుసంధానం చేసుకుని పూర్తిగా ఆ పరమాత్మ ధ్యానంలోనే దాంట్లోనే ఆనందాన్ని చూసుకుంటూ ఉంటాడనమాట. పూర్తిగా అనుసంధానమైనందువల్ల యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. ఆ బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడు ఏం చేస్తాడంటే ఆ సుఖాన్ని అనుభవిస్తూ ఉంటాడు. అది అనుభవించిన తర్వాత వాళ్ళు ఏంటంటే పూర్తిగా గాలిని కూడా స్తంభింపజేసి గాలి భుజించడం కూడా మానేస్తారు. వాళ్ళు మానేసిన తర్వాత వాళ్ళకి ఆ
లోపల నుంచి జ్యోతి బయలుదేరి ఇక్కడ బ్రహ్మరంధ్రం ఓపెన్ అవుతుంది. బ్రహ్మరంధ్రం ఓపెన్ అయ్యి వెళ్ళిపోతుంది, ఆ పరమాత్మ దగ్గరికి చేరుకుంటుంది. అదనమాట అష్టాంగ యోగం అంటే. ఇక్కడ చూడండి ఈ విధంగా చేస్తూ ఉంటారు. ఇక్కడ ఇంద్రియాలన్నీ కూడా నిగ్రహింపబడుతున్నాయి. తేజస్సు వస్తుంది వాళ్ళకి, చుట్టూ కూడా తేజస్సు చూపిస్తున్నారు. వాళ్ళ మాల్లో చాలా తేజస్సు ఉంటుంది అనమాట, వర్చస్సు. ఈ విధంగా వాళ్ళు యోగాని అనుష్ఠానం చేస్తారు. ఇట్లా ఆసనం ఏర్పాటు చేసుకొని కూర్చొని ఉన్నారు. జింక చర్మం వేసుకున్నారు చూడండి. జింక చర్మం పైన మెత్తటి వస్త్రం వేసుకోవాలి. మెత్తటి వస్త్రం వేసుకొని కూర్చుంటారు. వాళ్ళు ధ్యానంలో కూర్చుంటారు. ఎవ్వరు లేని నిర్జల ప్రదేశంలో వెళ్ళిపోతారు. వెళ్ళిపోయి అక్కడ కూర్చుంటారు అనమాట, నిర్జల ప్రదేశంలో. ఆ స్థితికి వచ్చిన తర్వాత వాళ్ళకి ఏంటంటే కొన్ని శక్తులు వస్తాయి వాళ్ళకి. ఆ సమాధి స్థితికి చేరే ముందర చాలా శక్తులు వస్తాయి. ఆ శక్తులు అంటే ఏంటంటే వాళ్ళు ఇప్పుడు తృణావర్తుడు, ఆ శక్తి అయింది. ఆయన అంటే గాల్లో తేలుతాడు. గాల్లో లైట్గా అయిపోతుంది శరీరం. లైట్గా అయిపోయి ఆ పిల్లవాడిని ఎత్తుకొని ఆ కృష్ణ భగవానుడిని ఆ గాల్లో తేలుతూ వెళ్ళిపోతూ ఉంటాడు. ఆ భగవంతుడు ఏంటంటే బాగా బరువుగా అయిపోయి మెడ మీద కూర్చొని ఒక్క తోపు తోస్తాడు కిందికి. తోసేటప్పటికి కింద పడి ముక్కలు చెక్కలు అయిపోతాడు, చచ్చిపోతాడు. అట్లాగే పూతన ఏంటి, కేచరి విద్య. వీళ్ళకి కొన్ని విద్యలు వస్తాయి. విద్యలు వచ్చి వాళ్ళు ఏం చేస్తారంటే అణిమ, గరిమ, ఈసిత్వ సిద్ధి, వసిత్వ సిద్ధి, ప్రాకామ్య సిద్ధి, భుక్తి సిద్ధి, ఇచ్ఛా సిద్ధి, ప్రాప్తి సిద్ధి, ఇవన్నీ కూడా విద్యలు వస్తాయి వాళ్ళకి. అంటే అణిమ సిద్ధి అంటే చాలా చిన్నగా అయిపోతారు. ఇప్పుడు మనకి కొన్ని టెంపుల్స్లో అది మనకి ఫలానా ముని ఇక్కడ తపస్సు చేసుకున్నాడని చెప్పి చూపిస్తుంటారు మనకి. అదేంటంటే చిన్న రంధ్రం ఉంటుంది అంతే. ఆ రంధ్రంలోకి ఎట్టా వెళ్ళాడా, వీళ్ళు ఏదో చెబుతున్నారు పుక్కిటి పురాణాలు అనుకుంటాం మనం. కానీ ఆ రంధ్రంలోకి వెళ్ళేట్టుగా ఇంక వేరే వాళ్ళు ఎవరు వెళ్ళలేరు, దాంట్లో దూరలేరు. ఆ సిద్ధి అనమాట. అటువంటి ఆ యోగ సిద్ధితో వాళ్ళు చిన్నగా అయిపోయి లోపలికి వెళ్ళిపోతారు ఆ దీంట్లోకి. అట్లాగే ఆ యోగ సిద్ధి హనుమంతుడికి కూడా ఉన్నది. చిన్నగా అయిపోయి ఆ లంకా పట్టణంలోకి వెళ్ళినప్పుడు లగ్గిడికి కనిపించకుండా చిన్నగా అయిపోతారు. తర్వాత ఆ పెద్దగా అయిపోయి మన సముద్రాన్ని దాటుతారు. ఇక్కడ ఈ పూతన ఏం చేస్తుందంటే కేచరి విద్య అని వచ్చింది ఈమెకి. పూతన ఏం చేస్తుంది, ఒక మొక్కని బీకి దాని వేళ్ళు పట్టుకొని వెళ్ళిపోతూ ఉంటుంది ఆకాశంలో. ప్రయాణం చేస్తూ ఉంటే ఎక్కడైతే పిల్లవాడి ఏడుపు వినిపించిందో అక్కడ దిగిపోతుంది అనమాట. దిగిపోయి ఆ పిల్లవాడికి తన స్తన్యం పాలు ఇస్తుంది. పాలు ఇచ్చి ఆ విషపు ఇది ఇచ్చేటప్పటికి ఆ పిల్లవాడు చచ్చిపోతాడు. అట్లా చాలా మంది శిశువుల్ని సంహరించేస్తుంది. వీళ్ళిద్దరూ కూడా భగవంతుడికి వ్యతిరేకంగా వాళ్ళు పనిచేశారు, శత్రువులుగా. ఈ పూతన కానీ వాళ్ళకు వచ్చినటువంటి సిద్ధుల్ని భగవంతుడిని చంపటం కోసంగా వినియోగించారు. అదే సిద్ధిని ఈయన హనుమంతుడు భగవత్ కార్యానికి వినియోగించారు. ఆ లంకా పట్టణానికి వెళ్ళి ఆ సీతామ్మవారిని వెతికి తీసుకొని రావడంలో, ఆ వెతికి ఆ వార్తని రాముల వారికి తెలియజేయడంలో ఉపయోగించారనమాట ఆ సిద్ధులన్నీ కూడా హనుమంతుడు. అర్జున ఉవాచ యోయం యోగస్తయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. ఇవి చెప్పలేదు కదా. అణిమ, మహిమ అంటే పెద్దగా అయిపోవటం. తర్వాత గరిమ, బరువుగా అయిపోవటం. మహిమ అంటే తేలికగా అవటం అనమాట. లఘిమ అంటే తేలికగా అవటం. తర్వాత ఈసిత్వ సిద్ధి, అధికారం దేనిపైన అయినా సరే అధికారం పొందటం ఈసిత్వ సిద్ధి అంటే. వసిత్వ సిద్ధి అంటే వశపరచుకోవటం.
మనం ఎదురుగుండా వెళ్ళి కూర్చున్నాం అనుకోండి, ఆ యోగ సిద్ధులు ఉన్న వాళ్ళ ఎదురుగుండా మన కుంభమేళాలో కూడా మనకి చాలా వార్తలు వచ్చినాయి. ఆడపిల్లల్ని మాయం చేసి తీసుకెళ్ళిపోతున్నారు. ఇవన్నీ కూడా వాళ్ళకేవో ఆ సిద్ధులు సిద్ధించటం కోసంగా వాళ్ళని బలిపట్టము, ఇలాంటివన్నీ కూడా ఉంటాయి. ఆ సిద్ధుల ద్వారా వాళ్ళు తీసుకెళ్ళిపోతారు వాళ్ళని. వాళ్ళ వెంబడి వెళ్ళిపోతారు వీళ్ళు, వశం అయిపోతారు అనమాట వాళ్ళు. అట్లా వసిత్వ సిద్ధి. ప్రాకామ్య సిద్ధి అంటే భోగం అనుభవించగలగటం. ఏ భోగాన్నైనా సరే నాకు ఇది కావాలి అని వాళ్ళు అనుకుంటే అది వాళ్ళ సొంతం అయిపోతుంది. ప్రాకామ్య సిద్ధి, భుక్తి సిద్ధి, ఇచ్ఛా సిద్ధి, ప్రాప్తి సిద్ధి. ప్రాప్తి సిద్ధి అంటే కావలసిన వస్తువులు పొందగలగటం. అదిగో అక్కడెక్కడో మామిడి పండు ఉంది తోటలో, చాలా టేస్ట్గా ఉంది అని వినంగానే తెలిసిపోతుంది ఆయన మనసుకి. ఆ పండు నాకు కావాలంటే వచ్చేస్తుంది అక్కడికి, ఆయన కూర్చున్న చోటు. అట్లా ప్రాప్తి సిద్ధి. అట్లా ఈ సిద్ధులన్నీ కూడా కలుగుతాయి వాళ్ళకి. అర్జున ఉవాచ యోయం యోగస్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వా స్థితి స్థిరాం. అర్జునుడు పలికెను, ఓ మధుసూదన, మనస్సు నిలకడలేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింపశక్యం కానిది మరియు అసాధ్యమైనది అనిపిస్తున్నది. దీనికి చాలా చాలా మనసు చాలా చంచలంగా ఉంటుంది. ఎందుకు? తన ఇంద్రియ తృప్తి కావాలని కోరుకుంటూ ఉంటుంది మనసు. నా వాళ్ళు కావాలి, నా చుట్టూ నా భార్య, నా పిల్లలు, ఇవన్నీ అడుగుతూ ఉంటుంది. అది చంచలం, అది ఒక చోట నిలబడదు. స్థిరంగా నిలబడినప్పుడు దాన్ని ఎట్లా నిగ్రహించాలి? నిగ్రహించలేం. కాబట్టి ఈ యోగ విధానం అన్నది చాలా కష్టతరం. అందరూ కూడా ఆచరించలేరు ఈ యోగ విధానాన్ని. కాబట్టి ఆచరించలేదు. కాబట్టి ఇంకేదైనా చెప్పు, అసాధ్యమైనదిగా కనిపిస్తున్నది యోగ విధానం చెప్పింది అని చెప్పని అంటున్నారు. చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఓ కృష్ణ, ఈ మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుదల గలది. అలాంటి మనస్సును నిగ్రహించడం వీచే గాలిని నియంత్రించడం కన్నా ఎక్కువ కష్టం. ఈ మనస్సుని కంట్రోల్ చేయటం చాలా కష్టం. వీచే గాలినైనా మనం కంట్రోల్ చేయొచ్చు. ఆ గాలిని ఒక దాంట్లో పట్టుకోవచ్చు, కానీ మనసుని పట్టుకోలేము అనమాట. ఇప్పుడు క్లాస్ వింటున్నట్టే కూర్చుంటారు. నేను ఏదైనా క్వశ్చన్ వేసాను అనుకోండి, చెప్పలేకపోతారు. ఇప్పుడు ఏం చెప్పాను, ఏ ఏ శ్లోకా చెప్తున్నాను అంటే చెప్పలేరు. ఎందుకు? వాళ్ళ మనసు దాని మీద నిలబడలా, ఎక్కడో ఉన్నది, ఎటువైపో వెళ్ళిపోయింది, అందుకని చెప్పలేకపోతారు. అట్లా మనసు చంచలంగా అటు ఇటు వెళ్ళిపోతూ ఉంటుంది. దాన్ని నాకొచ్చి కూర్చోబెట్టాలి. అది ఎట్లాగో అన్నది చెప్తారు, కృష్ణ భగవానుడు చెప్తారు. ఇప్పుడు మనకి దాన్ని నియంత్రించడం కష్టం, అది ఎట్లాగో. ఇక్కడ చూడండి, అర్జునుడు ద్రోణాచార్యుడు చెప్పారు, అక్కడ పిట్ట కన్నును కొట్టమన్నారు. కొట్టమంటే ఆయన మనసు పూర్తిగా నిగ్రహంలో ఉంది. ఆ దీక్ష ఎక్కడుంది? ఆ కన్ను మీద ఉంది. కొట్టేశారు, కన్నును కొట్టేశారు. మిగిలిన వాళ్ళందరూ ఫెయిల్ అయిపోతారు. అంటే గురువాక్యం మీద ఆ నమ్మకము, దృఢమైన నిశ్చయము, శ్రద్ధ, ఇవన్నీ కూడా ఎంతో ముఖ్యం. దాని మూలంగానే మనము ఆ పరమాత్మ స్థితికి చేరుకోగలుగుతాం. ఆ పరమాత్మని అనుసంధానం చేసుకోవటం ద్వారా మనము ఆ పరమాత్మకి దగ్గర కాగలుగుతాం అన్నమాట. ఇక్కడ ప్రతి చోట కూడా వాళ్ళకి గురువు తోడున్నారు. ప్రతి వనవాసంలో ఉన్నారు, మళ్ళా ప్రతి చోట కూడా గురువు లేకుండా ఎక్కడా లేరు వాళ్ళు. మత్స్యయంత్రాన్ని భేదించగలిగాడు. ఇట్లా స్థిరమైన మనస్సు ఉన్నందువల్ల మత్స్యయంత్రాన్ని భేదించగలిగాడు. అర్జునుడు మనందరి గురించి అడిగారు, ఆయన గురించి కాదని. చాలా యోగ సిద్ధులన్నీ కూడా పోలేడు ఆయన, చాలా గొప్పవాడు అర్జునుడు. శ్రీ భగవాన్ వాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గుహ్యతే. శ్రీకృష్ణ పరమాత్మ చెప్తున్నారు, అర్జున, చంచల స్వభావమైన మనసును నిగ్రహించడానికి శక్యం కానిది అనడంలో సందేహం లేదు. కానీ తగిన సాధన మరియు వైరాగ్యాల ద్వారా దాన్ని నిగ్రహించవచ్చు. తగిన సాధన చేయాలి. అంటే ఇప్పుడు జపం చేస్తూ ఉంటాం, మనసు ఎక్కడికో వెళ్ళిపోతుంది, దాన్ని లాక్కొచ్చి వెళ్తున్నదని తెలుస్తుంది మనకి.
ఆ వెళ్తున్న వైపు వెళ్ళనివ్వకూడదు, దాన్ని వెళ్ళనివ్వకుండా లాక్కొచ్చి మళ్ళీ జపం మీద కూర్చోబెట్టాలి. మనం చేసే పని మీద పెట్టాలి దాన్ని. అప్పుడు మాత్రమే మనసు సాధన ద్వారా దాన్ని నిగ్రహించవచ్చు, వైరాగ్యం ద్వారా. ఆ విషయవాంఛలన్నింటినీ కూడా వదిలేయాలి. ఆ వదిలేయటం ద్వారా మనసుని నిగ్రహించగలుగుతాము. విఫలమైన యోగి యొక్క గమ్యం ఏంటి? దీన్ని శాటిలైట్ ని చూపిస్తున్నారు. ఈ శాటిలైట్ ఫెయిల్ అయింది అనుకోండి, ఎక్కడ పడ్డదో కూడా తెలియదు వాళ్ళకి. వెతుక్కుంటారు ఎక్కడ పడ్డదని. అట్లా ఎక్కడో పడిపోతుంది వెళ్ళి. అర్జున ఉవాచ అయితే శ్రద్ధయా పేతో యోగాచలిత మానస అప్రాప్య యోగ సంసిద్ధిం కాంగతి కృష్ణ గచ్చతి. అర్జునుడు పలికిన ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనస్సు కారణంగా తగిన పరిశ్రమింపక యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి గతి ఏంటి? ఆ చంచలత్వం ఆ ప్రత్యాహార దగ్గరికి వచ్చేటప్పటికే పడిపోతాడు. కొంత భాగం మాత్రమే వెళ్ళగలుగుతాడు. వెళ్ళగలిగిన తర్వాత అతనికి ఏదో ఒక మనసు చంచలం మూలంగా ఫెయిల్ అయిపోతాడు యోగి. ఫెయిల్ అయిపోతే అతని పరిస్థితి ఏంటి? ఇంకా అంతేనా? పూర్తిగా ఫెయిల్ అయిపోతే ఇంకా మొత్తం ఇన్ని రోజులు చేసిన సాధన అంతా కూడా వ్యర్థమేనా అని చెప్పి అడుగుతున్నారు అనమాట. అథవా యోగినామేవా కులే భవతి ధీమతాం ఏతద్ది దుర్లభతరం లోకే జన్మ యదృశం. ఈ జన్మలో యోగంలో సాఫల్యత సాధించలేకపోయిన వారు పుణ్యలోకాలకు వెళ్తారు. అక్కడ కొన్ని స్వర్గానికో అక్కడ లోకాలు ఉన్నాయి కదా, ఆ లోకాలకు వెళ్తారు. కొంతకాలం అక్కడ వాళ్ళతో పాటుగా దేవతలు వాళ్ళతో పాటుగా సుఖాలు అనుభవిస్తారు. అనుభవించి మళ్ళీ భూలోకానికి జన్మ తీసుకోవాల్సి వస్తుంది. అక్కడ చాలా కాలం నివసించిన పిదప వారు తిరిగి మళ్ళీ భూలోకంలో ధర్మపరాయణుల కుటుంబంలో, లేదంటే సంపన్నుల కుటుంబాల్లో, అంటే బాగా డబ్బున్న వాళ్ళ కుటుంబాల్లో ఎంతో కాలం యోగాభ్యాసం వల్ల వైరాగ్యం వృద్ధి చెందిన వారైతే దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. ఇలా వాళ్ళు మంచి మంచి కుటుంబాల్లో జన్మిస్తారు అనమాట. ధర్మంగా ఉండే వాళ్ళ కుటుంబంలో, లేదంటే కనుక బాగా డబ్బున్న వాళ్ళ కుటుంబంలో, లేదంటే కనుక ఆ దివ్య జ్ఞానం ఎక్కువగా ఉన్న వాళ్ళ కుటుంబంలో అలా జన్మలు తీసుకుంటారు. మళ్ళీ జన్మ తీసుకొని ఎక్కడైతే స్టాప్ అయిందో అక్కడి నుంచి వాళ్ళకి స్టార్ట్ అవుతుంది అనమాట. ఇది స్టార్ట్ అయ్యి వాళ్ళు మళ్ళీ పరమాత్మని చేరుకుంటారు. ఉత్తమ యోగి ఎవరు? ఉత్తమమైన యోగి ఎవరు? నారదుడు ఉత్తమమయ్యే యోగి. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవార్జున. ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం గల వాళ్ళకంటే, యోగుల కంటే ధ్యానయోగి గొప్పవాడు కనుక నీవు యోగం సాధించాలి. ఎప్పుడు కూడా భగవంతుడిదే ధ్యానంగా ఉంటారు. ఎవరంటే వీళ్ళు ప్రభుపాదుల వారిని చూపిస్తున్నారు. భగవంతుడి ధ్యానంలోనే ఎప్పుడు 22 అవర్స్, 24లో 2 అవర్స్ నిద్రలో కూడా ఆయనకి భగవంతుడి ధ్యానంలోనే ఉంటారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మన శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. అందరి యోగుల్లోకెల్లా ఎవరి మనస్సు ఎల్లప్పుడూ నాయందు నిమగ్నమై ఉంటుందో, ఎవరు నాయందు దృఢ విశ్వాసంతో భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా పరిగణిస్తాను. ఇది నా అభిప్రాయం. ఎన్ని యోగాలు చేసినప్పటికీ కూడా ఎవరైతే పూర్తిగా నా మనసుని నిలకడగా నా ధ్యానంలో నిలపగలుగుతారో భక్తి యోగులు, అట్లాంటి వాళ్ళు మాత్రమే సరైన యోగులుగా నేను ప్రకటిస్తున్నాను అని చెప్తున్నాను అనమాట. అత్యున్నతమైనటువంటి వాళ్ళు, శ్రేష్ఠులైనటువంటి వాళ్ళు అనమాట. వాళ్ళు ఎన్ని యోగాలు ఆచరించినా కూడా భక్తి యోగం అన్నింటికన్నా కూడా శ్రేష్టమైంది ఏంటంటే భక్తి యోగమే శ్రేష్టమైంది.
డిఫరెంట్ ప్రాక్టీసెస్ ఫర్ డిఫరెంట్ యుగాస్. అన్ని యుగాల్లో మనం నిన్న చెప్పుకున్నాం కదా, 4th చాప్టర్లో చెప్పుకున్నాం. సత్యయుగంలో మెడిటేషన్ ఉంది, త్రేతాయుగంలోనేమో సాక్రిఫైసెస్ అంటే యజ్ఞాలు, సత్యయుగంలోనేమో మెడిటేషన్ అంటే తపస్సులు చేసేవాళ్ళు ఇయర్స్ టుగెదర్. ఇది ద్వాపర యుగంలోనేమో టెంపుల్ వర్షిప్ ఉండేది. టెంపుల్స్ పెద్ద పెద్ద టెంపుల్స్ ఇప్పటికి కూడా ఉన్నాయి, ద్వాపర యుగంలో కట్టించిన టెంపుల్స్. ఆ టెంపుల్స్ అవన్నీ కూడా ఆ భగవంతుడిని ఆరాధించటం అదంతా కూడా ద్వాపర యుగంలో ఉన్నది. ఈ కలియుగంలో ఏంటంటే చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్. చైతన్య మహాప్రభు జార్ఖండ్ అడవుల్లో వెళ్తుంటే కూడా అక్కడ జార్ఖండ్ అడవుల్లో క్రూర మృగాలు సహితం నృత్యం చేసేవిట, సత్వగుణంలోకి వచ్చేసేవిట అవి. ఆయన పాదాలకి నమస్కారం చేసేవిట వచ్చి. అట్లా ఆ మహామంత్రం, ఆ మహామంత్రం ఎంతో ఎంతో పవర్ఫుల్. దాన్ని మనం చాంట్ చేయటమే ఈ కలియుగం యొక్క ఇదన్నమాట పద్ధతి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఎవరికైనా డౌట్స్ ఉంటే అడుగుంది కానీ ఒక్క నిమిషం స్క్రీన్ స్టాప్ చేసిన తర్వాత. హరే కృష్ణ.